ইনো কিতা অইছে রে বাবা? ইনো কিতা অইছে? ইনো কিতা অইছে? ইনো কিতা অইছে? কিতা সাপ? ইয়া আল্লাহ, দর্শক, দর্শক, ওই দে, ওই দে, বড় সাপ। ইয়া মালিক। ই কিতা সাপ ভাই? ই কিতা সাপ? ওরে বাবা রে। হ্যাঁ? কিতা সাপ ভাই? ই কিতা সাপ দে? শেষ, ই মরি গেছে। মরি গেছে তো, ই কিতা? ইয়া আল্লাহ, কিতা সাপ দেখি? মরি গেছে। ইয়া আল্লাহ। ভিডিও কররায় তুমি? ও ভাই, ভিডিও। ইয়া আল্লাহ, কিচ্ছু করতাম পারি না, খালি তুমি এই ভিডিও করো। কারণটা কিতা কইছো? ই সাপ কি জাত ভাই? সাপ মারিয়া শেষ উঠাই দিছি। ইয়া আল্লাহ। সাপ মারি দিছি, মাইনষরে। এই দর্শক, তে আর ইতা সাপ টাপ ভিডিও আমার মোবাইলে তো না হারাইও না ভাই। আচ্ছা, আপনারা সবাই ভালো আছেন? আর খুব বড় কিতা মনে করি আইছো? আমি কইয়ার ভাই, ইনো কিতা সাপ যে বাটে দিন দিন সাপটা মাররা, সাপটা আসলে ভাই মারা বালা নায়। সাপ অইলো গিয়া এই দেশেরই একটা সম্পদ। এই সাপ থাকি বহুত মারাত্মক মারাত্মক ওষুধ বানায়। আর যেছা কারণে আপনারা ভাই ইলা সাপটা মারিয়া ফালাইবেন না, দয়া করে কুনু জোর দিবা। সাপ বিশেষজ্ঞর কাছে দিবা এই সাপটা। জীবন খাতায় প্রেম কলঙ্কের দাগ লাগাইয়া, হাফ মারিয়া গেছইন ফুয়াইন দৌড়াইয়া দৌড়াইয়া। অত রঙ্গে রঙ্গে আমরা গান বানাই ভাই, লাইক কমেন্ট আর শেয়ার তুমরা কেন করো না ভাই। তুমরার কিন্তুক দয়া মায়া একটুও তো নাই, লাইক কমেন্ট আর শেয়ার কিন্তুক এখন করো না। আমি জানি তুমি বহুত বড় একটা হারামি ছেলে, এর লাগিয়া একলা একলা ভিডিও বানাইলে। এখন আমি কইমু কিতা, হুনো ও ভাই, তুমি তো আসলে দেখি কামর কাম কিচ্ছু নাই। ঘরে থাকি সিধা এগু কেনে লইয়া আইলায়, আমার ঘরে থাকি তুমি কিতা গান হুনাইলায়। আমি কইছি নি তুমি আমার সামনে ক্যামেরা লইয়া আইতায়, কেনে আমার পারমিশন ছাড়া তুমি যে এবলা আইলায়। ভিডিওটা ছাড়মু আমি টিকটকে রে ভাই, লক্ষ লক্ষ মানুষেরা দেখবো তুমারে। একটা ভিডিও ভাইরাল অইলে সেলিব্রিটি ভাই, তুমার লাগি কত দর্শক পাগল অই গেছইন। এর দায়ত্ব দেখলাম আমি একলা একলা তুমি ভিডিও বানাই বানাইয়া মুড়াই মুড়াই আটিলায় তুমি। একলা একলা ভাইরাল অইতায় করি তুমি যে দশা দেখাইলায়, এখন আমি যদি না আইতাম, হামাইতাম নি ক্যামেরায়। তুমার গান হুনিয়া দর্শকে মজাও পাইলা, সারাটা দিন টিকটক বানাইয়া ছাড়লাম টিকটকে। এখন কথা অইলো তুমার ক্যামেরাগু দেখি আমি। কথা অইলো দর্শক, অউ দেখউক্কা যে ভাল লাগের, ও ভাই আও আমার লগেই আও, অউ জাগাগুনতা দেখাই দর্শকরে। ভাই, ভাল লাগে। আর কথা অইলো দর্শক, কবির ভাইয়ে খালি আমারে খালি ধরইন গান গাওয়ার লাগিয়া। এখন তুমার গান হুনিয়া দর্শকের মজা লাগি যায়, একটা গান আবারও গাও হুনাও দর্শকরে ভাই। হাছানি রে ভাই, কথা অইলো গিয়া, গান আমি পাগল হাসান ভাইরে খুব ভালা পাই, বুঝছইন নি? খুব মন থাকি ভালোবাসি, কারণ ই অ্যাক্সিডেন্টটা অওয়ার কারণে আমি যখন শুনতাম পারলাম, খুব আমার দুঃখ লাগলো, কষ্ট লাগলো, বুঝছইন নি? খালি তুমার নায় রে ভাই, আমরারও খুব বেশি কষ্ট লাগে। আমরা অইলাম গিয়া পাগল হাসান ভাইর ভক্ত মানুষ। ও পাগল হাসান ভাইর স্মরণে গান শুরু করলাম। ও বন্ধু রে, দূর আকাশে চাঁদের পাশে ঝলমল করে তারা, আমার কি আর বাদে কিতা? আমার কি আর আছে বন্ধু, তুমি ছাড়া আর কেউ নাই। ও বন্ধু রে, দূর আকাশে চাঁদের পাশে ঝলমল করে তারা, আমার কি আর নাই রে বন্ধু, কেবল তুমি ছাড়া। তুমি জানো কি না জানি রে বন্ধু, জানো কি না জানি, তবে কি আর কুল হারাইয়া হইতাম অপমানি। তুমি জানো কি না জানি রে বন্ধু, জানো কি না জানি। তবে কি আর কুল হারাইয়া অইতাম অপমানি। ও বন্ধু রে, বনলতা ফিরিত কইরা বাইয়া উঠে গাছে। মরার আগে তারা দুইজন জড়াই ধইরা মরে। তুমি জানো কি না জানি রে বন্ধু, জানো কি না জানি। তবে কি আর কুল হারাইয়া হইতাম অপমানি। তুমি জানো কি না জানি রে বন্ধু, জানো কি না জানি। তবে কি আর কুল হারাইয়া হইতাম অপমানি।